హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది సామ్సంగ్ ఇన్వర్టర్ మోడల్. కొంచెం లేటెస్ట్ మోడలే, ఒక 4 ఇయర్స్ అట్లా ఉంటుంది అనమాట. దీని ప్రాబ్లం ఏమంటే ఆ కూలింగ్ ప్రాబ్లం ఏం కాదు, డోర్ వచ్చి ప్రాపర్గా లాక్ అవ్వట్లేదు. అంటే లబ్బర్ బీడింగ్ చాలా గ్యాప్ వస్తుంది, ఒక్కొక్కసారి బాగా క్లోజ్ అవుతుంది అనమాట. అంటే ఎక్కడ ఒక షేక్ ఉందన్నమాట. అంటే మనకు ఫ్రిడ్జ్ పైన కింద, డోర్ పైన కింద చూస్తే కింద వచ్చి చాలా షేక్ వస్తుంది. ఏమై ఉంటుంది అంటే కింద వచ్చి ప్లాస్టిక్ బీడింగ్ లాగా దానికి వస్తుంది. అంటే క్లాంప్తో పాటు కింద వచ్చి ప్లాస్టిక్ బీడింగ్తో పెద్ద హోల్ వస్తుంది అక్కడ. ఒకవేళ అదే సేమ్ ఇంతకుముందు మనం ఒక పెద్ద ఫ్రిడ్జ్ చూసినాం కదా, అదేవిధంగా లోడ్ ఎక్కువ పెట్టి ఒకవేళ పిల్లకాయలు వేలాడడమో, లేదు ఏదో ఎక్కువ స్ట్రెయిన్ ఇచ్చి ఇంచేసి ఉన్నారు, కింద ఇరిగిపోయి ఉండదు. దీనికి చాలా పెద్ద హోల్ ఉన్నట్టున్నది నాకు తెలిసి. సో పైన మనం ఆ క్లాంప్లు నట్లు ఇప్పేస్తే మనకు డోర్కి తనిగా తీసేస్తే దాన్ని చూస్తే ఒక ఐడియా వస్తుంది. అంటే సింపుల్గా ఏదైనా మనం క్లాంప్ పెడతాం కదా, ఆ విధంగా పెట్టొచ్చా, లేదు ఇంకేదైనా పెద్ద వర్క్ ఉందా అనేది చూడాలా. డోర్ ఇప్పేస్తే మనకు ఒక క్లారిటీ అవుతుంది అనమాట. డోర్లో కింద సైజ్ అంటే అంటే ఈ పైన ఉండేది వచ్చి ఒక సేఫ్టీ క్లాంప్ అనమాట. అంటే డోర్ ఒక పర్టికులర్ లెంత్ పైన ఓపెన్ అవ్వకూడదు అనేసి ఇచ్చుంటారు. దాని కింద ప్లాస్టిక్ అయితే ఇరిగిపోయి ఉండదు, పెద్ద హోల్ అయిపోయి ఉండదు, దానివల్ల షేక్ రావడం. సో మనం మామూలుగా ఎప్పుడు పెట్టేటట్టు ఆ క్లాంప్ వచ్చి మనం ఎల్ క్లాంప్ 4కి 4 అంటే ఎల్ క్లాంప్ చిన్న సైజ్ ఇది. మనకు మార్కెట్లో అయితే రేట్ తక్కువ దొరుకుతుంది. దీన్ని మనం స్ట్రైట్ చేసుకునేసి ఏదో ఒక సైడ్ హోల్ వచ్చి మనం మెన్షన్ చేసుకోవాలా. ఆ హోల్ని వచ్చి మనకు అక్కడ క్లాంప్ వచ్చి చిన్న కింద వస్తుంది ఆ పిన్. అంటే ఆ నట్ అనేది ఒక 8 mm లేదు 7, కొన్నిటికి వచ్చి 10 mm, ఆ విధంగా లావు సైజులు మారుతూ ఉంటుంది అనమాట. సేమ్ సైజు మనం తీసుకునేసి హోల్ వేయించుకునేసి సీటింగ్ పెట్టేసి మనం రొటేట్ చేసి చూసుకునేసి, అంటే షేక్ రాకూడదు, అది పర్ఫెక్ట్గా ఉండాలా. ఆ సైజు ఉండిందంటే మనకు ఆ డోర్లో వచ్చి మనం కింద వచ్చి దీన్ని సెట్ చేయాలి. సెట్ చేస్తే మనకు ఫ్రీగా రొటేట్ అవుతుంది, షేక్ రాదు, డోర్ బాగా క్లోజ్ అవుతుంది అనమాట. ఫస్ట్ మనం ఒక హోల్ వచ్చి శాంపుల్గా మనం వేసి చూసుకోవాలా. చూసుకునేసి పర్ఫెక్ట్గా ఉంటుంది అనుకుంటేనే సేమ్ హోల్ వేసుకోవాలా. లేదు మనం ఎక్కువ తక్కువ వేసేస్తే వేస్ట్ అయిపోతుంది అనమాట. ముందుగా ఒకదానికి వేసి చూసినాము, ఓకే సేమ్ హోల్ వచ్చింది కాబట్టి మనం పర్ఫెక్ట్గా వేసుకుంటున్నాము. 8 mm హోల్ లెక్క దీనికి. హోళ్ళు చాలా మనకు కరెక్ట్గా ఉండాలన్నమాట. ఒక్క ఒక్క చిన్న కొంచెం ఎక్కువ ఉన్నా కూడా మనకు ఈ క్లాంప్ పైన పెట్టి మనం రొటేట్ చేసేటప్పుడు షేక్ వస్తుంది అనమాట. ఒక్కరో ఎక్కువ ఈ విధంగా మనకు కరెక్ట్గా ఉండాలి. గుడ్ సైజ్ ఉంటేనే మన ఆడ డోర్ పెట్టి మనం కింద స్క్రూలు వేసినా కూడా మనకు ఇబ్బంది లేకుండా రొటేట్ అవుతూ ఉంటుంది. ఇప్పుడు మనం ఇప్పేది వచ్చి అది డోర్ సేఫ్టీ అనమాట. అంటే సేఫ్టీ క్లాంప్ ఎక్కువ ఒక పర్టికులర్ లెంత్ తర్వాత మనకు పూర్తిగా ఓపెన్ అవ్వకుండా ఉంటుంది, కానీ అది ఇప్పాల్సిందే తప్పదనమాట. ఆ క్లాంప్ ఉన్న బేస్ అది, దాన్ని కూడా కోసేయాల్సి వస్తుంది. మనం ఇప్పుడు ఎక్స్ట్రా క్లాంప్ పెట్టాలంటే తప్పదు, కోసేసి మనం నీట్గా ఎక్కడ మనం కరెక్ట్గా, అంటే ఆల్రెడీ మనకు ఆడ హోల్ ఉన్న ప్లేస్ కరెక్ట్గా ఉంది కాబట్టి ఒక్కరో కూడా అటు ఇటు కదలకుండా కరెక్ట్ సైజుకి పెట్టుకునేసి మనం స్క్రూ వేసేసి డోర్ సీటింగ్ పెట్టేస్తే మనకు వర్క్ ఓకే అయిపోతుంది. ఈ మనం వేసే స్క్రూలు వచ్చి డైరెక్ట్ స్క్రూ ఇది. అంటే ఒక మెటల్లో కూడా మనకు అట్టే చీల్చుకునేసి లోపల థ్రెడ్ పడి లోపలికి పోతుంది, నీట్గా స్ట్రాంగ్గా టైట్గా అవుతుంది అనమాట. డోర్ సీటింగ్ పెట్టేస్తున్నాము. జస్ట్ ఆ హోల్ కాడ కరెక్ట్గా పెట్టేసి సిట్టింగ్ చేసేసి పైన క్లాంప్ బిగించేస్తే మనం డోర్ ఎంత వెయిట్ పెట్టుకునేసి కదిలించి స్పీడ్గా క్లోజ్ చేసుకున్నా ఏం కాదనమాట.
క్లాంప్ కూడా బిగించేసినాము. జస్ట్ ఇప్పుడు మనం డోరు ఓపెన్ చేసి క్లోజ్ చేస్తే పర్ఫెక్ట్గా పట్టుకోవాలా. మళ్ళీ షేక్ అనేది ఉండకూడదు. ఒకసారి పట్టింది ఒకసారి పట్టలేదనే కంప్లైంట్ ఉండదనమాట. కింద ఊగిన కూడా ఊగదనమాట. పర్ఫెక్ట్గా లాక్ అవుతుంది. ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. లేదు కొత్తగా వచ్చి మన ఛానల్ ఓపెన్ చేసి చూస్తున్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.